అమెరికాలోని ఉత్తర మధ్య ప్రాంత వాసుల్ని మంచు తుపాను అష్టకష్టాలకు గురిచేస్తుంది. ఎడతెరిపిలేని హిమపాతం కారణంగా విస్కాన్సిన్, ఇలినాయిస్ రాష్ట్రాల్లో ఉష్ణోగ్రతలు భారీగా పడిపోయాయి. రహదారులపై పెద్ద ఎత్తున పేరుకుపోయిన మంచు వల్ల వాహన రాకపోకలకు ఇబ్బందులు ఎదురవుతున్నాయి. మంచు తుపాను కారణంగా 2 రాష్ట్రాల్లో 2800 విమాన సేవలు రద్దయ్యాయి. మరో 4800 విమానాలు ఆలస్యంగా నడుస్తున్నాయి. క్రిస్మస్, నూతన సంవత్సరాది సెలవుల సమయంలో రవాణా వ్యవస్థకు ఆటంకం ఏర్పడడం అక్కడి ప్రజల్లో తీవ్ర అసంతృప్తికి కారణమైంది.